안녕하세요. 책아저씨 TV의 초장입니다. 오늘 읽어드릴 책을 소개해드리겠습니다. 제목은 코가 뚫리면 인생도 뚫린다 입니다. 저자는 이상덕 님이시고요. 이분은 고려대학교 의과대학을 졸업하셨고 일본 도쿄 의과대학에서 알레르기 비염 임상 연구로 의학 박사 학위를 받으신 분입니다. 현재는 고려대학교 의과대학 외래 교수를 맡고 있으면서 동시에 하나이비인후과 병원장으로도 재직 중이십니다. 출판사는 비타북스이고요. 2024년에 출간이 되었습니다. 요즘 비염 환자들이 정말 많은 것 같습니다. 구독자 여러분들도 아마 공감하실 겁니다. 제 주변에도 비염 때문에 고생하는 사람이 정말 많습니다. 직장에서도 보면 우리 직원들 한 절반 정도는 비염을 갖고 있는 것 같아요. 그리고 주변 친인척이나 지인들 중에서도 비염 달고 사는 사람들이 굉장히 흔합니다. 그런데 대부분 몇 년 혹은 몇십 년 비염을 안고 살면서 약으로도 치료가 안 되고 심지어는 수술을 했지만 재발해서 다시 비염으로 스트레스 받으며 사시는 분들이 참 많은데 정말 안타깝더라고요. 이렇게도 해보고 저렇게도 해봤는데 변화가 없고 점점 더 심해지기만 할 때면 대부분 그렇죠. 어쩔 수 없나 보다 하고 그냥 절망하거나 포기하게 되죠. 그런데 구독자 여러분들은 정말 그러지 않았으면 합니다. 지난 올렸던 영상에서 제가 간단히 언급을 했었는데 저 역시 심한 상태는 아니었지만 굉장히 오랜 기간 비염이 있었습니다. 그런데 입 대신 코 호흡을 하면서 어느샌가 비염이 완전히 사라진 경험이 있긴 합니다만은 어디까지나 제 경험이고요. 그런데 지금 생각해 보면 코 호흡을 통해서 좋아진 것은 분명 있습니다. 하지만 코 호흡 한 가지 때문에 비염이 완전히 사라졌다고 하기보다는 제가 그동안 해왔던 간헐적 단식, 즉 소식의 영향도 분명히 있을 거라는 생각이 듭니다. 그래서 약이나 외과적 수술로도 치료가 되지 않는 경우는 결국 식이요법으로 치료하는 것이 맞지 않을까 하는 것이 저 개인적인 생각입니다. 이 책의 저자는 이비인후과 병원장으로서 그동안 1만 건이 넘는 코 수술을 집도한 경력을 가지고 있는 베테랑 의사이지만 정작 본인의 코 건강에 대해서는 아주 소홀히 하여서 그 대가를 톡톡히 치룬 경험이 있는 분입니다. 치료와 회복 과정 중에 혹독한 고통을 경험하는 수술을 통해서 자신의 코병을 치료하게 되는 그런 경험을 하면서 저자는 환자들의 고통에도 공감의 눈을 뜨게 됩니다. 여전히 온갖 거짓 정보와 잘못된 정보들에 의해 현혹된 환자들이 많고 또 더 나아가서는 그런 정보들로 인해서 병이 악화되는 환자들까지 생겨나는 것을 보면서 저자는 본인의 현장 경험과 검증된 의료 지식을 바탕으로 한 정확한 건강 정보를 전달해야겠다는 결심을 하게 되고 그 결심의 결과가 바로 이 책이라고 할 수 있겠습니다. 저도 이 책을 몇 주 전에 읽었는데요. 코 건강에 관심 많은 사람들에게는 정말 유익한 책이라는 생각이 듭니다. 이 책은 4개의 장과 부록으로 구성이 되어 있는데요. 1장의 주제는 꼬리에 꼬리를 무는 코병입니다. 여기서는 코의 다양한 기능과 더불어 코병으로 병원 방문할 일을 현저히 줄일 수 있는 법에 대한 설명을 담고 있습니다. 2장의 주제는 코병 치료의 모든 것입니다. 여기서는 그동안 알려진 부작용이 많은 스테로이드 제제이지만 극소량 사용했을 때에는 실보다 득이 많다는 그런 내용을 담고 있고요. 제3장의 주제는 어린이 코병과 코골이의 모든 것입니다. 여기서는 코골이를 포함한 어린이 코병에 대한 전반적인 질환과 치료에 대한 내용을 아주 포괄적으로 다루고 있습니다. 4장의 주제는 코골이와 불면증 없는 삶을 위해입니다. 2장에서는 코골이의 다양한 원인과 예방 그리고 병원 치료에 대한 내용을 담고 있습니다. 비염을 포함한 코골이, 수면 무호흡증 등 다양한 코 질환에 대한 원인과 예방법에 대한 정보를 원하시는 분은 이 영상 끝까지 시청해 주시기 바랍니다. 그럼 책 속으로 함께 들어가 보시겠습니다. 이것만 잘하면 이비인후과 의사를 볼 일이 없다. 첫째,
코 건강은 온도보다는 습도에 달렸다. 흔히 여름 감기는 개도 안 걸린다고 한다. 실제로 감기 환자는 여름에 가장 적다. 비염이나 축농증 환자 역시 여름에는 감소한다. 이런 현상을 겨울은 춥고 여름은 덥기 때문이라고 해석하면 큰 오해다. 사계절 중에서 여름에 감기나 코병 환자가 가장 적은 것은 기온이 높아서가 아니라 습도가 높기 때문이다. 코에 가장 큰 영향을 미치는 기후 조건은 습도다. 대기가 건조하면 코로 들어 마시는 공기도 건조해서 코에 과부하가 걸린다. 건조한 공기를 숨쉬기 편안한 수준의 습도로 만들려면 비강의 점액이 많이 필요하다. 그런데 코 속 점액은 무한정 나오는 게 아니다. 습도를 높이는데 한정된 점액을 다 쓰고 나면 코 점막을 촉촉하게 유지할 점액이 부족해 코가 건조해진다. 코 속 점막이 건조하면서 바이러스나 세균에 대한 방어 기능이 저하되고 점막 표면 섬모의 운동성이 떨어져 코병에 잘 걸린다. 코를 촉촉하게 하기 위해서는 두 가지가 중요하다. 첫째는 적정 습도를 유지하는 것이고 둘째는 코 점막에서 점액이 원활하게 분비되는 것이다. 코가 가장 편안한 습도는 40%에서 60%다. 실내 습도를 여기에 맞춰 관리하자. 단 알레르기 비염 환자라면 되도록 50%를 넘기지 않는 것이 좋다. 알레르기 비염 환자의 80%는 집먼지 진드기에 알레르기가 있는데 집먼지 진드기는 습도가 50%가 넘으면 번식이 가능하고 65에서 75%가 되면 왕성하게 번식하기 때문이다. 적정 습도를 유지하는 데는 가습기가 가장 효과적이다. 젖은 수건을 걸어두거나 잎이 넓은 식물을 비치하는 것도 좋다. 가습기 살균제 사건으로 가습기를 기피하는 경향이 있는데 당시 문제가 됐던 것은 가습기가 아니라 가습기 살균제였다는 것을 기억해야 한다. 둘째, 물을 충분히 마시자. 코를 촉촉하게 유지하려면 물을 충분히 마셔서 코 점막에서 점액이 원활하게 분비되게 해야 한다. 체온 정도로 미지근한 온도의 물을 하루에 1.5리터 이상 조금씩 자주 마시면 더 효과가 있다. 카페인이 들어있는 음료는 이뇨작용을 해서 수분을 체외로 배출시키므로 좋지 않다. 실내가 아주 건조하면 코에 직접 수분을 공급할 수도 있다. 생리식염수를 코에 몇 방울 떨어뜨린 뒤 흘러나오는 콧물을 닦으면 된다. 생리식염수로 코 속 비강을 씻는 코세척과 비슷한 효과가 있다. 셋째, 실내외 온도차를 줄이자. 습도 다음으로 코 건강에 영향을 미치는 조건은 온도다. 정확하게 말하면 온도가 얼마나 낮은가 보다 온도차가 얼마나 큰가가 더 중요하다. 숨 쉴 때 코로 들어온 공기가 너무 차거나 너무 뜨거우면 코 속 비강 점막에서 나오는 점액으로 온도를 적절하게 맞추는데 갑자기 온도가 크게 오르내리면 코가 견디지 못해 코병이 생기기 쉽다. 그래서 추운 겨울 따뜻한 실내에 있다가 밖에 나가면 얼음장처럼 차가운 공기에 재채기나 기침, 콧물이 나오는 것이다. 여름에는 에어컨을 틀어 시원한 실내에 있다가 밖에 나가 뜨거운 공기를 마시면 코에 신호가 오기도 한다. 온도차에 예민한 사람은 여름에 차가운 음료를 많이 마시기만 해도 코병 증상이 악화된다. 계절적으로 환절기가 위험하다. 겨울에서 봄으로, 가을에서 겨울로 계절이 바뀔 때면 아침과 낮의 온도차가 10도는 보통이고 때로는 15도 이상 벌어지기도 한다. 환절기에는 갑작스러운 기온 변화에 신체가 적응하지 못해 전반적으로 면역력이 떨어지는데 역시 코가 가장 예민하게 반응한다. 실내외 온도차를 줄여 코를 편안하게 만들려면 적정 실내 온도를 유지해야 한다. 여름에는 24에서 28도, 겨울에는 18에서 20도가 적당하다. 아주 시원하거나 아주 따뜻한 온도는 아니지만 실내외 온도차가 크게 벌어지지 않아 오히려 코는 편안하다. 특히 겨울에 실내 온도를 너무 높이면 상대 습도가 크게 떨어져 코에 최악의 환경이 되므로 주의한다. 겨울이나 환절기에 외출할 때는 마스크를 쓰면 온도차를 줄이는 효과가 있다. 또한 가벼운 목도리로 목을 보호하면 체온이 갑자기 떨어지는 것을 막을 수 있다. 넷째, 환기에 관심을 갖자. 미세먼지나 초미세먼지는 비염이나 축농증에 직접적인 영향을 미친다. 비염 중에서도 알레르기 비염에 특히 큰 영향을 미치는데 알레르기 비염 환자가 미세먼지를 흡입하면 비강 점막에서 항원이 들어왔을 때와 유사한 반응이 나타난다. 미세먼지에는 알레르기를 유발하는 항원 성분이 없는데도 불구하고 마치 알레르기 반응이 일어나듯 비강에 염증이 생기는 것이다. 미세먼지가 심한 환경에서는 알레르기로 인한 염증 반응도 한층 강하게 일어나
비염 증상이 악화된다. 축농증 역시 미세먼지나 초미세먼지가 심해지면 환자가 증가한다. 급성과 만성 모두 다 그렇다. 그래서 미세먼지나 초미세먼지가 나쁨이나 아주 나쁨 수준일 때는 외출이나 실외 활동을 자제해야 한다. 그렇다면 미세먼지나 초미세먼지가 나쁨이나 아주 나쁨일 때 창문을 열어 환기하는 것이 좋을까, 아니면 창문을 꼭꼭 닫아둬야 할까? 실내에도 생활먼지는 물론 건축자재나 가구, 사람의 활동 등에 의해 오염물질이 쌓이므로 일반적으로 하루 2번 이상 맞바람이 통하도록 환기하라고 권한다. 미세먼지나 초미세먼지가 심한 날에 환기할지 여부는 실내 공기의 질에 달려있다. 실내 공기가 바깥보다 좋으면 환기하지 않고 창문을 닫아두는 것이 낫고, 바깥보다 나쁘면 환기해야 한다. 따라서 청소를 하거나 굽거나 볶는 요리를 할 때는 실외 미세먼지 농도와 상관없이 맞바람이 통하게 창문을 열어 환기를 해야 한다. 다만 늦은 저녁부터 새벽까지는 대기 오염 물질이 정체대 아래쪽에 가라앉아 있으므로 이 시간은 피하는 것이 좋다. 코병을 악화시키는 3대 주적. 첫 번째, 담배. 흡연은 직접 흡연뿐만 아니라 흡연자 옆에서 담배 연기를 들이마시는 간접 흡연도 위험하다. 간접 흡연으로 마시는 담배 연기는 필터를 거치지 않고 대기 중으로 그대로 퍼진 것이라 필터를 거쳐 흡입되는 연기보다 독성 물질이 많다. 실제로 담배를 피우지 않는 알레르기 비염 환자를 2시간 동안 간접 흡연에 노출시켰더니 항원에 노출됐을 때 생기는 물질인 면역 글로불린 E가 17배나 많아졌다. 이는 알레르기 비염이 매우 심해졌다는 의미다. 담배는 비염의 한 종류인 혈관 운동성 비염을 유발하는 직접적인 원인이기도 하다. 혈관 운동성 비염은 건조한 공기, 찬바람, 강한 향 등 비특이적 자극에 의해 생기는 비염인데 담배 역시 주요한 원인이다. 또한 담배를 피우면 연기가 코로 들어가면서 코 속이 건조해진다. 앞서 살펴봤듯이 코 건강에 영향을 미치는 가장 큰 요인은 건조함이다. 흡연으로 코안이 건조해지면 코의 모든 기능이 크게 떨어져 코병이 악화된다. 두 번째, 음주. 술도 담배 못지않게 코병에 유해하다. 비염이나 축농증, 코 물혹 등은 염증 반응으로 생기는 질환인데 술을 마시면 염증 유발 물질인 사이토카인이 더 많이 만들어진다. 게다가 술은 혈관을 확장시키기 때문에 사이토카인이 확장된 혈관을 빠르게 타고 돌아 염증이 악화된다. 술로 혈관이 확장되면 코막힘도 심해진다. 술로 인한 혈관 확장 효과는 모세혈관에서 두드러지는데 코 속 비강점막에 모세혈관이 확장되면서 점막의 부피가 커져 코가 막힌다. 평소에는 코가 막히지 않던 사람이 술만 마시면 코가 막혀서 코맹맹이 소리가 나고 평소 나오지 않던 콧물이 나오는 것도 바로 이 때문이다. 그래서 술은 2-3일 간격을 두고 가볍게 한두 잔 마시는 정도로 줄이거나 아예 마시지 않는 것이 좋다. 세 번째, 스트레스. 스트레스 역시 체내 염증 반응을 악화시키는 대표적인 요인이다. 알레르기 비염이나 코 물혹, 천식을 동반한 축농증은 스트레스에 민감하게 반응한다. 피로가 누적돼 생기는 육체적 스트레스나 시험이나 회사 업무, 가족 관계 등으로 인해 발생하는 정신적 스트레스 모두 병을 악화시킨다. 한동안 병원을 찾지 않던 비염 환자가 갑자기 증상이 심해져 병원을 찾아왔을 때 최근에 피곤하거나 힘든 일이 있었냐고 물어보면 10중 8구 그렇다고 답한다. 축농증 중에서도 잘 재발하는 특징을 가진 축농증 환자 역시 스트레스가 심하면 더 쉽게 재발하고 치료도 더 오래 걸린다. 스트레스를 받지 않는 것이 최선이지만 적절한 스트레스는 삶의 활력이 되기도 하므로 스트레스를 해소하는 자신만의 방법을 터득하는 것이 바람직한 해결책이다. 병원 치료의 시작, 약물 치료. 코병, 그 중에서도 만성 코병 환자는 증상이 시작됐을 때 곧바로 병원을 찾기보다는 며칠 견뎌보다가 도저히 안 될 것 같을 때 병원을 찾는다. 병원에서는 비염 환자에게 증상을 줄이는 점액 용해제와 비강 수축제, 비강 점막의 염증을 치료하고 민감도를 낮추는 항히스타민제나 스테로이드제 등을 처방한다. 다행히도 비염이나 축농증은 약물에 좋은 반응을 보여 며칠 약을 복용하면 불편했던 증상이 좋아진다. 그런데 문제는 여기서 발생한다. 증상이 없어지면 병이 다 나았다고 생각하고 임의로 약물 치료를 중단하는 환자가 많다. 비염이나 축농증 치료에 쓰이는 스테로이드제나 항생제를 장기간 복용하면
면역력이 떨어지지 않을까 하는 걱정 때문이다. 하지만 불편한 증상이 없어졌다고 해서 비염이나 축농증이 치료된 것으로는 볼 수 없다. 비강이나 부비동의 염증이 거의 다 없어지고 점막이 정상으로 회복되려면 증상이 없어진 뒤에도 상당 기간 약물 치료를 계속해야 한다. 치료 기간은 증상의 심한 정도나 동반 질환, 환자의 면역 특성 등에 따라 다르지만 짧게는 일주일, 길게는 6주까지 약물 치료를 해야 할 수도 있다. 만약 증상만 좋아지고 염증이 완전히 치료되지 않은 상태에서 약물 치료를 중단하면 어떻게 될까? 코가 건강할 때는 사소한 자극이 들어오더라도 코 속 면역 체계가 이겨내 별다른 증상이 생기지 않는다. 하지만 점막이 정상으로 회복되지 않은 상태에서는 면역 체계가 효율적으로 대응하지 못해 염증이 더 쉽게 생긴다. 즉 비염이나 축농증의 재발률이 높아진다. 이렇게 재발하면 전보다 약을 더 많이 더 오래 복용해야 한다. 결국 총 약물 복용량이 훨씬 더 늘어나는 것이다. 코병을 제대로 치료하기 위해서는 증상이 없어진 뒤에도 의사의 처방에 따라 충분한 기간 동안 약을 복용하는 것이 병을 다스리는 현명한 방법이다. 알레르기로 알레르기를 치료한다. 면역요법. 면역요법은 알레르기를 일으키는 항원을 아주 소량씩 체내에 흡수시켜 면역 관용을 유도함으로써 알레르기 반응을 없애는 것이다. 알레르기 비염을 일으키는 대표적인 항원인 집 먼지 진드기나 꽃가루는 사실 해로운 물질이 아니다. 대부분의 사람들은 이런 것이 코에 들어와도 아무런 증상이 나타나지 않는다. 하지만 어떤 사람들은 면역 체계가 이런 물질들을 적으로 간주해 총공격한다. 이것이 바로 알레르기 반응이다. 면역 관용은 면역 체계가 항원을 더 이상 적으로 보지 않아서 공격하지 않는 상태를 말한다. 면역요법은 알레르기 검사로 어떤 항원에 알레르기가 있는지 정확하게 파악한 후 실시할지 여부를 결정한다. 적어도 3년 이상 시행해야 제대로 효과를 볼 수 있는데 3, 4년 계속 시행하면 치료를 중단한 후에도 4, 5년 이상 효과가 지속되고 경우에 따라 반영구적으로 효과가 나타나기도 한다. 면역요법은 전신 부작용 같은 심각한 부작용이 없는 안전한 치료법이다. 다만 항원의 농도를 단계별로 조금씩 높이는 과정에서 목이 따갑거나 코나 입, 귀가 가려울 수 있으나 이는 일시적인 증상으로 곧 좋아진다. 안전성이 높다 보니 성인은 물론 어린이에게도 권장한다. 특히 어린이는 아토피로 시작된 알레르기가 점차 성장하면서 비염을 거쳐 천식으로 이어지는 이른바 알레르기 행진을 보이는 경우가 많은데 면역요법으로 치료하면 비염에서 천식으로 진행되는 것을 억제할 수 있다. 면역요법은 알레르기 비염을 근본적으로 치료할 수 있는 유일한 치료법이지만 아직 건강보험이 적용되지 않아 다른 치료 방법에 비해 비용이 많이 든다. 중도에 포기하지 않고 몇 년간 치료하려면 상당한 노력이 필요하다. 그럼에도 불구하고 면역요법으로 알레르기 비염에서 해방된 환자를 보고 나면 이 치료법이 점차 발전하고 확대되리라 확신이 든다. 코골이와 수면무호흡증 예방을 위한 4가지. 첫 번째, 체중 감량. 비만은 코골이나 수면무호흡증을 유발하거나 악화시키는 가장 중요하고도 직접적인 요인이다. 체중이 늘어나면 겉으로 보기에도 배가 나오고 얼굴에 살이 붙을 뿐만 아니라 기도 주변에도 지방이 쌓여 기도의 내부 직경이 좁아진다. 이렇게 숨길이 좁아지니 코골이나 수면무호흡증이 생길 수밖에 없다. 코골이나 수면무호흡증으로 잠이 부족하면 낮에 무기력하고 졸려서 신체 활동량이 줄고 에너지 소비도 감소한다. 많이 움직여야 에너지 소비가 되는데 피곤해서 가만히 있기만 하니 살이 더 찔 수밖에 없다. 게다가 코골이나 수면무호흡증 때문에 잠을 제대로 못 자 만성적으로 수면이 부족하면 스트레스 호르몬이 증가해 폭식하게 되고 당연히 체중은 더욱 증가된다. 비만과 코골이, 수면무호흡증은 이렇게 단단한 악순환의 고리로 연결돼 있다. 하지만 악순환의 고리를 끊으면 언제든 새로운 선순환이 시작되는 법이다. 살을 빼면 코골이나 수면무호흡증이 줄어 수면의 양과 질이 좋아지고 잘 자면 식욕이 줄어 체중 감량이 더 쉬워진다. 수면무호흡증 환자에게 이상적인 목표 체질량 지수는 25 이하다. 키가 175cm라면 몸무게 76kg 이하, 165cm라면 68kg 이하를 목표로 삼아 체중을 감량해야 한다. 이 정도는 조금만 노력하면 될 수 있다고 용기를 얻는 환자가 있는가 하면 이 목표가 까마득해 보이는 환자도 적지 않을 것이다. 이 기준까지 체중을 줄이지 않으면
증상이 좋아지지 않는다는 게 아니므로 미리 실망하거나 포기하지는 말자. 수면 무호흡증 환자가 비만이라면 살이 빠지기 시작하는 동시에 증상이 개선되기 시작한다. 해외 연구 결과를 보면 체중이 10에서 15%만 감소해도 무호흡, 저호흡 지수가 최대 50%까지 감소했다. 특히 수면 무호흡증이 경증이면서 비만인 경우에는 살을 빼는 것만으로도 수면 무호흡증이 사라질 수 있다. 두 번째, 올바른 수면 자세와 베개를 선택하자. 옆에서 자는 사람이 코를 심하게 골 때 어깨를 살짝 건드려서 자세를 바꾸게 하면 잠시나마 코골이 소리가 줄어든다. 그만큼 코골이와 수면 무호흡증은 잠자는 자세에 크게 영향을 받는다. 보통 반듯하게 잔다고 하는 자세는 천장을 보고 바로 누워서 팔 다리를 자연스럽게 편 자세다. 하지만 이런 앙와위는 코골이나 수면 무호흡증에 좋지 않다. 이런 자세로 누우면 중력에 의해 턱이나 혀뿌리가 목 뒤쪽으로 이동하고 목젖이 처져 상기도가 좁아지면서 코골이와 무호흡 증상이 심해진다. 가장 좋은 자세는 옆으로 자는 것이다. 오른쪽이든 왼쪽이든 방향은 상관없다. 옆으로 누워 잔다고 해서 몸과 바닥이 이루는 각도가 90도가 되어야 하는 것은 아니다. 이렇게 완전히 모로 누우면 어깨가 아파서 오래 있기 힘들다. 바닥과 등이 이루는 각도가 30도 이상이 될 정도로만 몸을 세워도 충분히 효과를 볼 수 있다. 세 번째, 금연과 금주. 건강한 생활을 위해 멀리해야 할 것을 꼽을 때 빠지지 않는 것이 술과 담배다. 앞서 코 건강에 술과 담배가 얼마나 해로운지 자세하게 알아봤는데 잠을 잘 때도 술과 담배의 악영향은 계속된다. 술을 마시고 나면 코를 골지 않는 사람도 코를 골던 사람은 코골이 소리가 유난히 더 커진다. 그 이유는 두 가지로 설명할 수 있다. 첫째, 술을 마시면 혈관이 확장돼 코와 목의 점막이 부으면서 숨길이 좁아져 코골이나 수면 무호흡증이 악화된다. 비강의 점막과 목의 점막이 부으면 숨 쉴 때 공기 저항이 세져 코골이 소리가 커지고 상기도 폐쇄가 더 잘 일어난다. 둘째, 술을 마시면 뇌의 호흡 중추가 둔해져 코골이나 수면 무호흡증이 악화된다. 실제로 자기 전에 술을 안 마신 날과 마신 날을 비교해 봤더니 안 마신 날에는 무호흡, 저호흡 지수가 평균 2.9회였는데 사람이 술을 마시는 날에는 7.8회로 2배 이상 증가했다. 뿐만 아니라 술을 마시면 수면 무호흡증 환자의 혈중 산소 포화도가 평소보다 떨어진다. 잠든 후 80에서 160분 사이에 가장 많이 저하되며 이는 호흡이 정상적으로 이루어지지 않아 체내에 산소가 부족해진다는 것을 의미한다. 흡연 역시 코골이나 수면 무호흡증을 악화시킨다. 흡연은 상기도의 폐를 자극할 뿐만 아니라 신체 전반의 염증 반응을 촉진하는데 특히 수면 무호흡증의 직접적인 원인 부위인 상기도 염증이 심각해져 비강이나 목 등이 좁아진다. 담배를 많이 피우면 총 수면 시간이 줄고 수면 효율이 떨어지며 잠을 자다가 더 자주 깬다. 수면 무호흡증 환자 중에 불면증이 동반된 경우가 많은데 담배로 인해 깊은 잠을 못 자고 자주 깨면 수면 무호흡증이 악화된다. 이처럼 술과 담배는 코골이와 수면 무호흡증에 직접적으로 영향을 미친다. 음주와 흡연을 함께하면 악영향이 더 커진다. 하루라도 빨리 금연해야 편안한 밤을 맞이할 수 있다. 네 번째, 주기적으로 코 세척을 하자. 이비인후과 의사들이 이구동성으로 첫 번째로 꼽는 코 건강법은 바로 코 세척이다. 우리는 아주 어렸을 적부터 식후 양치질 하는 습관을 들이고 하루에도 몇 번씩 양치질 하는 것을 당연하게 여기지만 코 세척은 아직 많은 이에게 낯선 용어다. 양치질로 치아와 입안 구석구석을 씻어내듯 코 속을 매일매일 깨끗하게 씻는 것이 코 세척이다. 코 세척의 효과에 관한 연구 결과는 무척 많다. 그중 일부를 소개한다. 비염이나 축농증 환자가 코 세척을 꾸준히 했더니 약물 복용량이 줄었다. 이는 코 세척으로 증상이 완화됐다는 것을 의미한다. 또 코막힘이 심한 환자가 코 세척을 했더니 비강 내 공기 통로의 용적이 커졌다. 이는 코 세척으로 코 점막의 붓기가 가라앉아 코막힘이 줄었다는 뜻이다. 게다가 코 세척은 장기간 계속해도 별다른 부작용이 없다. 이처럼 효과가 뛰어나고 간편하게 실행할 수 있으며 부작용 걱정도 없으니 코 세척을 안 할 이유가 없다. 코 세척 방법은 생각보다 간단하다. 생리식염수를 담을 용기와 소금, 물만 있으면 어디서든 할 수 있다. 코에 물이 들어갔을 때 따가웠던 기억 때문에 지레 겁먹고 엄두를 내지 못할 수도 있다. 하지만 콧물이 코 안에 있어도 아무런 느낌도 없듯 콧물과 염도가 같은 생리식염수로 코 세척을 하면
코가 따갑지 않고 오히려 시원하다. 시청해 주셔서 감사합니다.